މައުރަޒު ހުޅުވާ ދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް. މި މައުރަޒަކީ މީގެ 20 އަހަރު ކުރިން ރާއްޖެއަށް މި ދިމާވި ނުވަތަ 20 އަހަރު ކުރިން މި ހިނގި ސުނާމީ ކާރިސާގަ ރާއްޖެއަށް މި ލިބުނު ގެއްލުންތަކާ އަދި މި ކާރިސާއާ ގުޅިގެން ގައުމު ބިނާކުރުމަށްޓަކާ އެންމެން ގުޅިގެން ކުރި މަސައްކަތްތައް ދައްކުވާދޭ ފޮޓޯތަކެއް މި ބަހައްޓާފަ ހުރި މައުރަޒެއް. މި މައުރަޒު މި ކުރިއަށް މި ގެންދަނީ އާޓް ގެލަރީގަ. އާޓް ގެލަރީގަ މިއަދުން ފެށިގެން އަންނަ ނިޔަލަށް މި މައުރަޒު ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ އެބަވޭ. އެގޮތުން މިއަދު ހަވީރު މައުރަޒު ހުޅުވާފަ ހުންނާނެ އާއްމު ރައްޔިތުންނަށް ވަދެވޭނެ ގޮތަށް. އަދި ހަމަ މިއާއެކީގަ ހޮނިހިރު އާދިއްތަ މި ދެ ދުވަހު ވެސް ހަވީރުން ފެށިގެން ރޭގަނޑާ ހަމަޔަށް މި މައުރަޒު ހުޅުވާފަ ބެހެއްޓުމަށް ހަމަޖެހިފަ އެބަވޭ. އަދި މި ރަސްމިއްޔާތަށް ބަލާލާއިރުގަ މި ރަސްމިއްޔާތުގަ މި މައުރަޒު ހުޅުވާ މި ދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް. އަދި މީގެ އިތުރަށް މި ރަސްމިއްޔާތުގެ ތެރެއިން މޯލްޑިވްސް ޑިޒާސްޓަރ ރިސްކް ރިޑަކްޝަން ސްޓްރެޓެޖީ އިފްތިތާޙު ކުރުމަށް ހަމަޖެހިފަ އެބަވޭ. މީ 2026ން 2030ގެ ނިޔަލަށް އެކުލަވާލާފައިވާ ސްޓްރެޓެޖީއެއްކަން ފާހަގަކޮށްލެވޭ. މިއާއެކީގަ ހަމަ މި މައުރަޒު ހުޅުވާ ދެއްވުމަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ މި މައުރަޒު ބައްލަވާލެއްވުމަށް ހަމަޖެހިފަ ވަނީ. ދެން އަޅުމެން މި މައުރަޒަށް ބަލާލާއިރުގަ މިތަނުގަ މި އެބަހުރި ހަމަ މި 2004 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 26 ވަނަ ދުވަހު މި ހިނގި ސުނާމީ ކާރިސާގަ މި ގެއްލުންވި ތަންތަން ދައްކުވާދޭ ފޮޓޯތަކާ އަދި އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ކޮށްފަހުރި މަސައްކަތްތަކާ އަދި ގައުމު އަލުން ބިނާކުރުމަށްޓަކާ ކުރެފަހުރި މި މަސައްކަތްތަކުގެ މައުލޫމާތުތައް ފެންނާނެ ގޮތަށް އެ މައުލޫމާތުތަކާ އަދި ފޮޓޯގެ ޒަރީއާއިން މި ދައްކުވާދީފަ ހުރިކަން މި ފާހަގަ އެބަ ކޮށްލެވޭ. މި ސުނާމީ ކާރިސާ ބަލާލާއިރުގަ މީ ހަމަ ގައިމުވެސް ރާއްޖެ މިހާތަނަށް އައިރުގަ ވެސް މި ދިމާވި އެންމެ ހިތްދަތި އެންމެ ބޮޑު އެއް ކާރިސާކަން މި ފާހަގަކޮށްލެވޭ. މި ކާރިސާގަ ނުވަ ރަށް، ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ރަށްތަކުގެ ތެރެއިން ނުވަ ރަށް ފިޔަވާ އެހެން ހުރިހާ ރަށަކަށް މީގެ އަސަރު ކޮށްފައިވާއިރުގަ 82 މީހަކު ދުނިޔެ ދޫކޮށްފަ އެބަވޭ. އަދި ހަމަ މިއާއެކީގަ އެތައް ބަޔަކު މި ވީނުވީ ނޭނގި ގެއްލިފައިވާކަން ވެސް ފާހަގަކޮށްލެވޭ. އަޅުގަނޑު މި ވާހަކަ ދައްކާލާއިރުގަ މި މައުރަޒުގެ ތެރޭގަ އެބަހުރި ހަމަ މިގޮތަށް މި ނިޔާވި މީހުންގެ މައުލޫމާތުތަކާ އަދި ގެއްލިފައިވާ މީހުންގެ މައުލޫމާތުތައް ވެސް ފެންނަން ހުރިކަން ފާހަގަކޮށްލެވޭ. އެންމެ ބޮޑަށް މި ގެއްލުން ލިބުނު ރަށްތަކުގެ ތެރެއިން މި ގިނަ ބަޔަކު އަނިޔާވެފަ ތިބިކަން ވެސް ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިއާއެކީގަ ސަރުކާރުންނާ އަދި ރައްޔިތުން ގުޅިގެން މި ކުރައްވާފަ ހުރި މަސައްކަތްތަކުގެ މައުލޫމާތުތައް ވެސް ފެންނަން އެބަހުރި. އެގޮތުން އަޅުމެންނަށް ފާހަގަވާނެ މި ދުވަސް މި ފާހަގަކުރާއިރުގަ 2005 ވަނަ އަހަރުން ފެށިގެން ކޮންމެ އަހަރަކުވެސް މި ރާއްޖޭގެ ގައުމީ އެއްބައިވަންތަ ކަމުގެ ދުވަހުގެ ގޮތުގަ 2005 ވަނަ އަހަރުން ފެށިގެން މި ދުވަސް ފާހަގަކުރަމުން މި އަންނަނީ. ހަގީގަތުގަ މިގޮތަށް މި ފާހަގަކުރުމުގެ އެންމެ ބޮޑު އެއް ބޭނުމަކީ ސުނާމީ ކާރިސާއާ ގުޅިގެން ދިވެހި ރައްޔިތުންގެ ފަރާތުން މި ފެނިގެންދިޔަ އެއްބައިވަންތަކަމާ އަޚްވަންތަކަން އާލާކޮށް އެކަން މި ފާހަގަކުރުމަށްޓަކާ މި ދުވަސް މި ފާހަގަކުރަނީ. އެ ދުވަހު އަޅުމެންގެ ތެރެއިން ދިވެހިންގެ އެއްބައިވަންތަކަމާ އަޚްވަންތެރިކަމުގެ ވަރަށް ފުރިހަމަ ނަމޫނާއެއް ފެނިގެންދިޔަކަން އަޅުމެންނަށް ފާހަގަ އެބަ ކުރެވޭ. މި އެހީގެ އިންތިޒާރެއް ނެތި އަޅުމެންނަށް އެ ވީވަރަކުން އެހީތެރިކަން ފޯރުކޮށްދެމުން ދިޔަ މަންޒަރުތައް ފެނިގެން ދިޔަ. ހާލުގަ ޖެހުނު މީހުންނަށް ކާބޯތަކެއްޗާ އަދި ޒަރޫރީ އެހެން ތަކެތި ފޯރުކޮށްދިނުމުގަ އަވަދިނެތި އުޅެމުން ދިޔަ މަންޒަރު އަޅުމެންނަށް ފެނިގެން ދިޔަ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم تر إلى الذي حاج إبراهيم في ربه أن آتاه الله الملك إذ قال إبراهيم ربي الذي يحيي ويميت قال أنا أحيي وأميت. قال إبراهيم فإن الله يأتي بالشمس من المشرق فأت بها من المغرب فبهت الذي كفر والله لا يهدي القوم الظالمين. أو كالذي مر على قرية وهي خاوية على عروشها قال أنى يحيي هذه الله بعد فأماته الله 100 عام قال لبثت يوما أو بعض يوم. قال بل لبثت 100 عام فانظر إلى طعامك وشرابك لم يتسنه، وانظر إلى حمارك ولنجعلك آية للناس، وانظر إلى العظام كيف ننشزها ثم نكسوها لحما، فلما تبين له قال أعلم أن الله على كل شيء قدير. صدق الله العظيم. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ތި ދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް، ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. 2004 ވަނަ އަހަރު ރާއްޖެއަށް ކުރިމަތިވި ސުނާމީ ކާރިސާއަށް 20 އަހަރު ފުރުން ފާހަގަކުރުމުގެ ގޮތުން ބާއްވާ ވިލުންތެރި 20 ރޫމްގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންނެވި ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި މި ރަސްމިއްޔާތު ބައްލަވަމުން އަދި އަޑުއަހަމުން ގެންދަވާ ބޭފުޅުން ވެސް މަރުޙަބާ ދަންނަވަން. މި ރަސްމިއްޔާތު ކުރިއަށް ދާނެ ގޮތުގެ ހުށައަޅާދޭނީ އަޅުގަނޑު އައިޝަތު ޝިއުނާ. ރަސްމިއްޔާތު ފެށިގެން ދިޔައީ ކީރިތި ޤުރުއާން ބަރަކާތުން. ޤުރުއާން ކިޔަވާ ވިދާޅު ދެއްވީ ޤާރީ އަލްޙާފިޡް މުޙައްމަދު ރިޔާޒް. އާދެ، ރަސްމިއްޔާތު ކުރިއަށް ދެން އޮންނާނީ މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އެދި ނޭޝަނަލް ޑިޒާސްޓަރ މެނޭޖްމަންޓް އޮތޯރިޓީގެ ޗީފް އެގްޒެކެޓިވް އަލްފާޟިލް ހިސާން ޙަސަންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. ޗީފް އެގްޒެކެޓިވް އަލްފާޟިލް ހިސާން ޙަސަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް، ދިވެހި ދައުލަތުގެ ވަޒީރުންނާއި އިއްޒަތްތެރިން، ރާއްޖޭގެ ތިއްބަވާ ބޭރު ގައުމުތަކުގެ ސަފީރުން، ދައުލަތުގެ މުއައްސަސާތަކުގެ ވެރިން، ކާރިސާގެ ކަންކަން ބެލެހެއްޓުމުގެ ގައުމީ އިދާރާގެ އިސް ވެރިންނާ މުވައްޒަފުން، ވަޑައިގެން ދެއްވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. 26 ޑިސެމްބަރު 2004 ވީ އާދިއްތަ ދުވަހު އަޅުގަނޑުމެން ފެށީ ވަރަށް އާދައިގެ ގޮތަކަށް. ނަމަވެސް އެދުވަސް ވީ ދިވެހިރާއްޖެ ދުށް އެންމެ ބިރުވެރި ގުދުރަތީ ކާރިސާ ކުރިމަތިވި ދުވަހަށް. ރާއްޖޭގެ ތާރީހުގަވެސް ގުދުރަތީ މުސީބާތްތަކާ، ހިތާމަވެރި ހާދިސާތަކާ، ބިރުވެރި ކާރިސާތައް ހިނގާފަ ވީ ނަމަވެސް، މިއަށްވުރެ ވަކިން ގެއްލުން ބޮޑު ގުދުރަތީ ކާރިސާއެއް ހިނގާފަވާ ކަމަށް ދިވެހި ތާރީހުން ފެންނާކަށް ނެތް. އެދުވަސް ވެގެން ދިޔައީ އަޅުގަނޑުމެން އެތައް ބައެއްގެ ފުރާނަ ގެއްލި، ބިރުވެރިކަން އިހުސާސް ކުރަން ޖެހުނު ދުވަހަކަށް. ރާއްޖެއަށް ސުނާމީ ކާރިސާގެ އަސަރު ގާތްގަނޑަކަށް 15 ވަރަކަށް މިނެޓު ވަންދެން ކުރި. ސުނާމީގެ ބޮޑު ރާޅުގެ އަސަރު ރާއްޖޭގެ އޭރު މީހުން ދިރިއުޅުނު 199 ރަށުގެ ތެރެއިން ނުވަ ރަށް ފިޔަވާ އެހެން ހުރިހާ ރަށަކަށް ކުރި. އެކި ރަށަށް އަސަރުކޮށްފަ ވަނީ އެކި މިންވަރަށް. މި ކާރިސާގަ ރާއްޖެއިން 82 މީހުން ނިޔާވެ، 26 މީހުން ގެއްލިފަވޭ. 1300 މީހުންނަށް އެކި ވަރުގެ އަނިޔާ ލިބުން. 22,000 މީހުންގެ ބޯހިޔާވަހިކަން ވަގުތީ ގޮތުން ގެއްލި، މީގެ ތެރެއިން 15 ހާހެއްހާ މީހުންގެ ގެދޮރު ގެއްލި، ޖުމްލަ 13 ރަށަކުން މީހުން މުޅިން ހުސްކުރަން ޖެހުން. ގައުމީ އުފެއްދުންތެރިކަމުގެ ނިސްބަތުން 62% ގެއްލުން ލިބިގެންދިޔަ. މުޅި ދިވެހި ގައުމަށް 450 މިލިއަން ޑޮލަރުގެ ގެއްލުންވި. ސުނާމީ އެރިތާ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ވަނީ ކުއްލި ނުރައްކަލުގެ ހާލަތު އިއުލާން ކުރައްވާފަ. ސުނާމީގެ ގެއްލުންތަކަށް އަވަހަށް އިޖާބަ ދިނުމަށް ނެޝަނަލް ޑިޒާސްޓަރ މެނޭޖްމަންޓް ސެންޓަރުގެ ނަމުގަ އިދާރާއެއް ގާއިމް ކުރެއްވި. މިއަދަކީ އަޅުގަނޑުމެން މި ދިވެހި ގައުމަށް ކުރިމަތިވި އެންމެ ބޮޑު ކާރިސާ، އާދެ، ސުނާމީ ކާރިސާ ކުރިމަތިވި ދުވަހަށް 20 އަހަރު ފުރޭ ދުވަސް. މިއަދު އަޅުގަނޑުމެންގެ އެންމެ އިސް ވާޖިބެއްގެ ގޮތުގަ ދެކެނީ ސުނާމީ ކާރިސާގަ އަޅުގަނޑުމެންނާ ވަކިވެ ދިޔަ އެންމެހާ ފަރާތްތަކަށް ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް ދެއްވުން އެދި ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ ދެންނެވުން. ސުނާމީ ކާރިސާ އެ ނާޒުކު ވަގުތު ދިވެހިން ގައުމީ އެއްބައިވަންތަކަން ކުރިއަށް ނެރެ، އިސްކަން ދިނީ އެކަކު އަނެކަކަށް އެހީތެރިވުން. މި ދިވެހި ގައުމު އަލުން އާރާސްތު ކުރެވިގެން ދިޔައީ އެންމެން އެކުގަ ކުރެވުނު ބުރަ މަސައްކަތުން. މިއަދު އަޅުގަނޑުމެން މި ފާހަގަ ކުރަނީ މިދެންނެވި އެއްބައިވަންތަކަމުގެ ވާހަކަ، ވިލުންތެރިކަމުގެ ވާހަކަ. ސުނާމީ ކާރިސާއަށް 20 އަހަރު ފުރިގެން ދިޔައިރު، މިއަދު މި ދިވެހި ރާއްޖޭގައި ކާރިސާގެ ކަންކަން ބެލެހެއްޓުމުގެ ގައުމީ އޮތޯރިޓީއެއް މިވަނީ ގާނޫނަކުން ގާއިމް ކުރެވިފަ. ކާރިސާގެ ވަގުތު ކަންކަން އިންތިޒާމްކޮށް، އެކި ފަރާތްތަކުގެ ޒިންމާތަކާ މަސްއޫލިއްޔަތު ބަޔާންކުރާ ނެޝަނަލް އެމަޖެންސީ އޮޕަރޭޝަންސް ޕްލޭން މިވަނީ އެކުލަވާލެވިފަ. އެ ޕްލޭނާ އެއްގޮތަށް ކާރިސާގެ ވަގުތުގައި އަވަސް އިޖާބަ ދިނުމުގެ ކަންކަން މިހާރު މި ވެގެންދަނީ ރާވާ އިންތިޒާމް ކުރަމުން. ރަށު ފެންވަރުގަ ކާރިސާގެ ކަންކަން ބެލެހެއްޓުމުގެ ޕްލޭންތައް އެކުލަވާލުމުގެ މަސައްކަތްތައް މުޖުތަމަޢުގެ ފުރިހަމަ ބައިވެރިވުމާއެކު ދަނީ ކުރެވެމުން. ރަށު ފެންވަރުގެ ކާރިސާގެ ކަންކަން ބެލެހެއްޓުމުގެ ކޮމިޓީތައް އެކުލަވާލެވި، ރަށު ފެންވަރުގެ އަވަސް އިޖާބަ ދިނުމުގެ ގާބިލުކަން އިތުރު ކުރުމަށް ކޮމިއުނިޓީ އެމަޖެންސީ ރެސްޕޮންސް ޓީމްސްތައް ދަނީ ގާއިމް ކުރެވެމުން. ކާރިސާތަކުގެ އަވަސް އިޖާބަ ދިނުމަށް ދިވެހިރާއްޖޭގެ ފުރަތަމަ އިޖާބަ ދޭ ފަރާތްތަކަށް ބޭނުންވާ އެކިއެކި ވަސީލަތްތައް ހޯދާދީ، ރެސްޕޮންސް ކެޕޭސިޓީ އިތުރު ކުރުމަށް މިގެންދަނީ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. ކާރިސާގެ ކަންކަން ބެލެހެއްޓުމުގެ ގައުމީ އޮތޯރިޓީގެ މަސައްކަތްތައް ހަރުދަނާކޮށް، އިތުރަށް ކުރިއެރުމަށް މިހާރު މިވަނީ 5 އަހަރުގެ ސްޓްރެޓެޖިކް ޕްލޭނެއް އިފްތިތާހު ކުރެވިފަ. އަދި މިއަދު އިފްތިތާހު ކުރެވޭ 7 އަހަރު ދުވަހަށް އަމާޒުކޮށްގެން ދިވެހިރާއްޖޭގެ ކާރިސީ ހިރާސް ކުޑަކުރުމަށް އެކުލަވާލެވުނު އިސްތިރާޖު ވެގެންދާނީ، ކުރިމަގުގަ ދިމާވެދާނެ ކާރިސާތަކަށް ތައްޔާރުވުމުގެ ގާބިލްކަން އިތުރުކުރުމަށާ، ކާރިސާތަކަށް ވިލުންތެރި ދިވެހިރާއްޖެ ބައްޓަން ކުރުމަށް އެހީތެރިވެދޭނެ މަގުޗާޓަކަށް. ބައިނަލްއަގުވާމީ އެކިއެކި މުހިއްމު މުއާހަދާތަކާ އެއްބަސްވުންތަކުގަ ރާއްޖެ ދަނީ ބައިވެރިވެ ފައިތިލަ ސާބިތުކުރަމުން. ބައިނަލްއަގުވާމީ އެކި އިދާރާތަކާ ޖަމާއަތްތަކާ ގުޅިގެން ކާރިސާތަކާ ގުޅުންހުރި ކަންކަން ބެލެހެއްޓުމާއި، ކާރިސީ ހިރާސް ކުޑަކުރުމާއި ދުރާލާ އިންޒާރުދޭ ނިޒާމްތައް ހަރުދަނާކޮށް، ކާރިސާގެ ކަންކަން ބެލެހެއްޓުމުގެ ހަރަކާތްތެރިވާ ފަރާތްތަކުގެ ގާބިލްކަން އިތުރުކުރުމަށް ގިނަ މަސައްކަތްތަކެއް ހުއްޓުމެއްނެތި މިގެންދަނީ ކުރަމުން. ސަރުކާރުން މިކަމަށް ދެއްވާ އަހައްމިއްޔަތު ވަރަށް ބޮޑު. މިއަދު ސަރުކާރު ހިންގެވުމާ ހަވާލުވެ ހުންނެވި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އެމަނިކުފާނު މިކަމަށް ދެއްވާ ސަމާލުކަމާ އަހައްމިއްޔަތަކީ އަޅުގަނޑުމެން އެންމެ ފާހަގަކުރާ ކަމެއް. އަދި ވަކިން ހާއްސަކޮށް، އަޅުގަނޑުމެންގެ ދިފާއީ ވަޒީރު މުޙައްމަދު ޣައްސާން މައުމޫން ދެއްވާ އެއްބާރުލުމާ އެހީތެރިކަމަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. މިއަދުގެ މި މުހިއްމު ހަފްލާ ޝަރަފްވެރިކޮށްދެއްވުމަށް ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް ވަޑައިގެން ދެއްވާ މި ހަފްލާއަށް ތިޔަ ގެނުވި އިތުރު ފުރިހަމަކަން ފާހަގަކޮށް، މަނިކުފާނަށް އަޅުގަނޑުގެ ހިތުގެ އަޑިން ޝުކުރު ދަންނަވަން. އަދި މިފަދަ ގައުމީ ކަންކަމުގަ މަނިކުފާނު ބަހައްޓަވާ ސަމާލުކަން ފާހަގަކުރަން. ޝުކުރިއްޔާ ނާއިބު ރައީސް. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލާނީ ދިވެހިރާއްޖެއަކީ އަމާން ތިޔާގި ގައުމެއްގެ ގޮތުގައި ލެއްވުން އެދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ދުޢާ ދަންނަވަމުން، އަދި އެ އިލާހުގެ ރަޙުމަތްފުޅުން މި ރާއްޖެއަކީ ގުދުރަތީ ކާރިސާތަކުންނާއި އެހެނިހެން އާފާތްތަކުން ރައްކާތެރިކޮށްދެއްވާފައިވާ ގައުމެއްގެ ގޮތުގައި އަބަދުމެ ލެހެއްޓެވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޗީފް އެގްޒެކެޓިވް. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ 7 އަހަރު ދުވަހަށް އަމާޒުކޮށްގެން ކާރިސީ ހިރާސް ކުޑަކުރުމަށް އެކުލަވާލެވިފައިވާ އިސްތިރާޖް މޯލްޑިވްސް Disaster Risk Reduction Strategy ލޯންޗް ކުރުން. މި އިސްތިރާޖް ލޯންޗް ކޮށްދެއްވުން އެދި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާ އެދި ދަންނަވަން. ދުނިޔޭގެ ތިމާވެއްޓަށް އަންނަމުންދާ ބަދަލުތަކުގެ ނުރަނގަޅު އަސަރު ދިވެހިރާއްޖެ ފަދަ ކުދި ޖަޒީރާ ގައުމުތަކުން ދަނީ ތަހައްމަލް ކުރަމުން. އުދައެރުމާއި ވިއްސާރަވެ ފެންބޮޑުވުމުގެ ސަބަބުން ދިރިއުޅުމަށާއި ދިރިއުޅެން ކުރާ މަސައްކަތްތަކަށް އަދަދު ކުރަން ދަތި ގެއްލުންތައް ލިބޭ. ބަދަލުވަމުންދާ މި ހާލަތަށް ވިލުންތެރި ދިވެހިރާއްޖެ ބިނާކުރުމުގެ މަސައްކަތް ނޭޝަނަލް ޑިޒާސްޓާ މެނޭޖްމަންޓް އޮތޯރިޓީ މި ދަނީ މެދުކެނޑުމެއްނެތި ކުރަމުން. މި އަމާޒު އިތުރަށް ހަރުދަނާ ކުރުމަށް މިއަދު މި އިފްތިތާޙު ކުރެވިގެން ދަނީ، 7 އަހަރު ދުވަހަށް އަމާޒުކޮށްގެން ދިވެހިރާއްޖޭގެ ކާރިސީ ހިރާސް ކުޑަކުރުމަށް އެކުލަވާލެވުނު އިސްތިރާޖް. ވެރިކަމާ ހަވާލުވެވަޑައިގެންތާ އެއް އަހަރާ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ މިފަދަ އިސްތިރާޖެއް އެކުލަވާލުން ދައްކުވައިދެނީ ކާރިސީ ހިރާސް ކުޑަކުރުމަށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއްވާ ހާއްސަ އަހައްމިޔަތުކަން. މި އިސްތިރާޖް ބިނާކުރެވިފަ ވަނީ ގައުމީ ސިޔާސަތު ބައްޓަން ކުރުމުގަ އިސްކަންދޭން މުހިއްމު ހަތް ލަނޑުދަނޑީގެ މައްޗަށް. އެއީ އެކެއް، ކާރިސާގެ ކަންކަން ބެލެހެއްޓުމާއި ގުޅޭ ގާނޫނީ އިޖްރާއަތްތައް ހަރުދަނާ ކުރުން. ދޭއް، މަލްޓި ހެޒާޑް ރިސްކް އެސެސްމަންޓް ހެދުމާއި ފުރިހަމަ ކުރުން. ތިނެއް، ބިނާވެއްޓާއި ގުދުރަތީ ވަސީލަތްތަކުގެ ތެރެއިން ކާރިސާތަކާ ކުރިމަތިލުމުގެ ގާބިލްކަން އިތުރުކުރުން. ހަތަރެއް، ކާރިސާތަކަށް މުޖުތަމަޢުގެ ވިލުންތެރިކަން އިތުރުކޮށް، އެކަށީގެންވާ ގޮތެއްގަ އިޖާބަ ދިނުމަށް ބާރުއެޅުން. ފަހެއް، ދުރާލާ އިންޒާރު ހަރުދަނާ ކުރުމާއި ކުރިއެރުވުން. ހައެއް، ކާރިސާތަކުން އަރައިގަތް ތައްޔާރުވުމުގެ ސަގާފަތެއް އާލާކުރުން. ވިލުންތެރި ރައްޔިތުންތަކެއް ދިރިއުޅޭ ވިލުންތެރި ދިވެހިރާއްޖެ ބިނާކުރުމަށް މި އިސްތިރާޖުން މަގުފަހިކޮށްދޭ. ތާރީހު ދައްކުވައިދިން މިސާލުން، މި ރާއްޖޭގެ ވިލުންތެރިކަން ދެމެހެއްޓޭނީ އެންމެންގެ ބައިވެރިވުމާއި ދިވެހީންގެ އެއްބައިވަންތަކަމުގެ ނަމޫނާ ދަމަހައްޓައިގެން. އަންނާން އޮތް ޖީލްތަކަށް ދިވެހި މި ވަތަން ފޯރުކޮށްދީގެން. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު. އާދެ، ދެން މި ރަސްމިއްޔާތުގަ އޮންނާނީ ޝަރަފްވެރި މެހްމާންގެ ވާހަކަފުޅު ދެއްކެވުން. ވަޑައިގެން ތިއްބެވި ބޭފުޅުންނާ މުހާތަބު ކޮށްދެއްވުމަށް އެދި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ނެޝަނަލް ޑިޒާސްޓަރ މެނޭޖްމަންޓް އޮތޯރިޓީގެ ޗީފް އެގްޒެކެޓިވް އަލްފާޟިލް ޙިސާން ޙަސަން، ދައުލަތުގެ ވަޒީރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިއަދަކީ ދިވެހީންގެ އެއްބައިވަންތަކަމުގެ ދުވަސް. މިއަދަކީ ފަހުގެ ތާރީޚުގަ ދިވެހި ރާއްޖެއަށް ކުރިމަތިވި އެންމެ ނުރައްކާތެރި ކާރިސާގެ ހަނދާންތައް އަޅުގަނޑުމެން އާލާކުރާ ދުވަސް. އެ ދުވަހުގެ ހަނދާނުން މިއަދުވެސް ލޮލުން ކަރުނަ ހިލޭ އެއްދުވަސް. ސުނާމީގެ ރާޅުތައް އުތުރުން ދެކުނަށް މިޤައުމު ދޮވެލީ އެ ރާޅުތަކުގެ ކުރިމަތީގައިވާ ކޮންމެ އެއްޗެއް ސުންނާފަތި ކުރަމުން. ގެދޮރާ، ސްކޫލްތަކާ، ހޮސްޕިޓަލްތައް ބޭނުން ނުކުރެވޭ ވަރަށް ހަލާކުވެ، ދިވެހި ރައްޔިތުންގެ ބޮޑު އާބާދީއެއް ވަގުތީ ހިޔާތަކުގަ އުޅެން މަޖުބޫރު ކުރުވި. ލޮނުގެ އަސަރުން ދަނޑު ބިންތައް ހަލާކުވެ، ރަށްތަކުގެ ބޯފެން ތަޣައްޔަރުވި. ނިކަމެތިކަމާ ނާމާންކަމުގެ ވިލާތައް މުޅި ޤައުމުގެ ޖައްވު ވަށާލި. ދިވެހި ތާރީޚު ފަތްފުށްތަކުގަ ކަޅު އަކުރުން ލިޔެވުނު މިފަދަ މި ދުވަސް ފަހަނައަޅާ ވިލުންތެރި ފަތިހަކަށް ޤައުމު ގެންދެވުނީ، ކާރިސާގެ ވަގުތުގަ ދިވެހިން ދެއްކި އެއްބައިވަންތަކަމުގެ ލާމަސީލު ނަމޫނާއިންކަން އެއީ ދެބަސްވެވެން ނެތް ހަގީގަތެއް. އެކަން ހާސިލު ކުރެވުނީ ދިވެހި ދަރީން އެކަކު އަނެކެއްގެ ކިބައިން ނެރުނު ހިތްވަރުން. ދިވެހި ސިފައިންނާ ފުލުހުންނާ މި ކާރިސާއިން އަރާގަތުމަށް ކުރެވުނު މަސައްކަތުގަ ބައިވެރިވި އެންމެހާ ފަރާތްތަކުން ޤައުމީ ޚިދުމަތުގަ ދެއްކި ޤުރުބާނީގެ ފުރިހަމަ މިސާލު. ފަރުދީ ފެންވަރުގަ ވެވުނު އެހީތެރިކަމުން. މި ހުރިހާ ކަމެއްގެ ސިއްރަކީ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ޤައުމަށް މިންވަރު ކުރެއްވި އިސްލާމް ދީނުގެ މަތިވެރި ހިދާޔަތާ ނޫރު. މިއަދު އިފްތިތާޙު ކުރެވިގެން މިދާ ރާއްޖޭގެ ފުރަތަމަ ކާރިސީ ހިރާސް ކުޑަކުރުމުގެ އިސްތިރާޖު ހަގީގަތަކަށް ހައްދަވާ ދެއްވުމުގަ އަޅުގަނޑުމެންގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއްވި އިރުޝާދާ، މިކަމުގަ އެމަނިކުފާނު ދެއްވި އެހީތެރިކަމަށް އެމަނިކުފާނަށް ފަށްފަށުން ޝުކުރު އަދާކުރަން. ވެރިކަމަށް ވަޑައިގެންނެވިތާ އަހަރަކާ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ މިފަދަ އިސްތިރާޖެއް އެކުލަވާލެއްވުމުން ދައްކުވައިދެނީ އެމަނިކުފާނުގެ ސިޔާސަތު ބައްޓަން ކުރެއްވުމުގަ މިކަންކަމަށް ދެއްވާ އަހައްމިޔަތުކަން ޔަގީން. އާ ހިތްވަރަކާ އަޒުމަކާއެކު، މާތް ﷲ ގެ ވާގިފުޅާއެކު، ވިލުންތެރި ރާއްޖެ ބިނާކުރުމުގެ ނަތީޖާ ހާސިލުކުރުމަށް މިއަދު އަނެއްކާވެސް އަޅުގަނޑުމެން މިތިބީ ނުކުމެ. މި ކާރިސާއަށް ފަހު ވުޖޫދަށް އައި ނެޝަނަލް ޑިޒާސްޓަރ މެނޭޖްމަންޓް ސެންޓަރ މިއަދު އޮތޯރިޓީއަކަށް ބަދަލުވެ، ފުރިހަމަ ޤާނޫނީ ބާރުވެރިކަމާއެކު، ކާރިސާގެ ހާލަތަކަށް އިޖާބަދިނުމާ ތައްޔާރުވެ ތިބުމަށް އެ އޮތޯރިޓީން ކުރަމުންދާ މަސައްކަތްތައް ފާހަގަކޮށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން، ސުނާމީ ކާރިސާގަ ނިޔާވި ފަރާތްތަކަށް މާތް ﷲ ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ދެއްވާ، އަދި އެ ފަރާތްތަކުގެ ޢާއިލާތަކަށް ކެތްތެރިކަން މިންވަރު ކުރައްވާށި. އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ހިމާޔަތާ އަދި އިންސާނީ ޚިދުމަތުގަ މިކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލައްވާށި. ހުޅުވިގެންދާ އަޅުގަނޑުމެންނާ ދިމާވާ ކޮންމެ ގޮންޖެހުންތަކަށް އެއީ ފުރުޞަތެއް ކަމުގަ މާތް ﷲ މިންވަރު ކުރައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު. ކުރިއަށް ދެން އޮތީ އެއްބައިވަންތަކަމުގެ ދުވަހުގެ ހާއްސަ ލަވަ ހުށައެޅުން. މި ލަވަ ހުށައަޅުވާ ދެއްވާނީ 1438ގެ ގްރޫޕްގެ ފަރާތުން. ކަމުގެ ރަމްޒެއް ކަމަށް. ހަލާކުވެދޭ ގައުމުގެ ބަދަލު ވާހެން އެކީ އަތުގުޅާ، އާލާކުރަންވީ ލޯބި އެއްބައިވަންތަކަމުގެ ރަމްޒެއް ކަމަށް. އިންސާފުކޮށް އެކަކު އަނެކަކާއެކު ދިރިއުޅުން ބައެކޭ މީ. ހިއްސާވެލާ މި ދިރިއުޅުން އާރާސްތު ކުރި ބައެކޭ މީ. ހިންމަތްކުރާށޭ ބަދަހިކޮށް ސަފުތައް ނިކަން ގުޅިލާމެހޭ. ހިތްވަރުކުރާ ބަޔަކަށްވުމަށް ގައުމަށްޓަކާ ކެރިދާނުދޭ. އާދެ، ދެން އޮންނާނީ ވިލުންތެރި 20 މައުރަޒް ބައްލަވާލެއްވުމާ، މި މައުރަޒްގެ އެންމެ ފަހު ބައިކަމަކަށްވާ ފަނޑުވުމެއް ނެތް ހަނދާންތައް ސެގްމެންޓްގަ ސުނާމީ ކާރިސާގެ ހަނދާންތަކާ ގުޅޭ ހާއްސަ މެސެޖެއް ލިޔުއްވުން. މި ސެގްމެންޓްގަ ހުރިހާ ބޭފުޅުން ވެސް މެސެޖެއް ލިޔުއްވުމަކީ އަޅުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. އެއަށްފަހު ވިލުންތެރި 20 މައުރަޒްގެ ފޮޓޯ ފޮތް ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބަށް އެރުވިގެން ދާނެ. އާދެ، މިހާ ހިސާބުން މި މައުރަޒް ބައްލަވާލެއްވުމަށް އެދި ވަރަށް އަދަބުވެރިކަމާއެކު ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް އަދި ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ދަޢުވަތު އަރުވަން. ވިލުންތެރި 20 މައުރަޒް އިފްތިތާޙު ކުރުމުގަ މި ރަސްމިއްޔާތު ނިންމާލާނަން. މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެން ދެއްވީތީ ތިޔަ އެންމެހާ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އަދި ވިލުންތެރި 20 މި ނަމުގަ މިވަނީ ޚާއްޞަ މައުރަޒެއް ހުޅުވާފަ. މި މައުރަޒު ހުޅުވާދެއްވާފަ ވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް. ދެން މި މައުރަޒަށް ބަލާލާއިރުގަ މި މައުރަޒު ކުރިއަށް ގެންދިއުމުގެ އެންމެ ބޮޑު ބޭނުމަކީ 2004 ވަނަ އަހަރު މި ދިމާވި ސުނާމީ ކާރިސާއާ ގުޅިގެން މި ލިބިފަހުރި ގެއްލުންތަކާ އަދި ޤައުމު ބިނާކުރުމަށްޓަކާ އެންމެން ގުޅިގެން މި ކުރި މަސައްކަތްތަކުގެ މި މައުލޫމާތުތަކާ އަދި ފޮޓޯތައް ހިއްސާކުރުން އަދި އެދުވަހު ދިވެހިން ދެއްކި އެއްބައިވަންތަކަން ހަނދާންކޮށް އެކަން އާލާކުރުމުގެ ގޮތުން މިފަދަ މައުރަޒެއް ކުރިއަށް މި ގެންދަނީ. އާޓް ގެލަރީގަ މި ކުރިއަށްދާ މައުރަޒްގަ މި މަހުގެ 29 ވަނަ ދުވަހާ ހަމަޔަށް މި މައުރަޒް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ މިވަނީ. އެގޮތުން މިއަދު ހަވީރު މި 16 ގަޑި 30 މިނެޓުން ފެށިގެން މި މައުރަޒް އާއްމުންނަށް ހުޅުވާލުމަށް ނިންމާފަ އެބަވޭ. ކޮންމެ ދުވަހަކުވެސް މި ބުރާސްފަތި އަދި ހުކުރު މި ދެ ދުވަހު ހަވީރު 16 ގަޑި 30 މިނެޓުން އަދި 18 ގަޑި 30 މިނެޓަށް، ރޭގަނޑު 20 ގަޑި 30 މިނެޓުން 22 ގަޑި 30 މިނެޓަށް މި މައުރަޒު ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ ވަނީ. އަދި ހޮނިހިރު އާދިއްތަ މި ދެ ދުވަހުވެސް މި ހެނދުނާ، މާފުކުރައްވާ، ހަވީރާ އަދި ރޭގަނޑުގެ ވަގުތުތަކުގަ މި މައުރަޒު ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. މި މައުރަޒުގަ މިހުރި ފޮޓޯތަކަށް ބަލާލާއިރުގަ ސުނާމީ އުފެދިގެން އައި ގޮތާ އަދި މި ރާޅު އަރައިގެން އައި ގޮތުގެ މައުލޫމާތުތައް ހިމެނޭ ފޮޓޯތަކުގެ އިތުރަށް މި ރާޅުގެ އުސްމިނާ މިފަދަ ބައެއް މުހިއްމު ކަންތައްތައް އެކުލެވޭ ފޮޓޯތައް މައުރަޒުގަ ވައްޓާފަ ހުރިކަން ފާހަގަކޮށްލެވޭ. އަދި މި ކާރިސާއާ ގުޅިގެން މި ފާހަގަކޮށްލެވެނީ މި ކާރިސާއާ ގުޅިގެން ރަށްރަށަށް މި ދިމާވެފަ ހުރި ގެއްލުންތަކަށް ދައްކުވާދޭ މަންޒަރުތަކެއްވެސް މި މައުރަޒުގަ މި ބަހައްޓާފަ ހުރިކަން. އަދި ހަމަ މިއާއެކީގަ މި ގެއްލުން ލިބުނު ފަރާތްތަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ކުރެވުނު މަސައްކަތްތަކުގެ މައުލޫމާތުތައް ދައްކުވާދޭ ފޮޓޯތަކާ، މި ހާދިސާގަ މަރުވި މީހުންނާ އަދި ގެއްލިފައިވާ މީހުންގެ މައުލޫމާތުތައްވެސް މި މައުރަޒުގަ ހުރިކަން ފާހަގަ އެބަ ކޮށްލެވޭ. އާދެ، މި މައުރަޒުގެ ތެރެއިން ތިބޭފުޅުންނާ ހަމައަށް ހަމަ ފެނިގެން އެދަނީ މި ކާރިސާ ނުވަތަ ސުނާމީގެ މި ރާޅު އެރި ދައްކުވާދޭ މަންޒަރުތަކެއް، ރާޅުގެ އުސްމިން ހުރި ގޮތުގެ މައުލޫމާތުތަކެއް ހިއްސާކުރަމުން މިހާރު އެ ގެންދަވަނީ. ދެން ފާހަގަކޮށްލެވޭ ހަމަ މި ކާރިސާ ހިނގާފަ މިވަނީ އިންޑޮނޭޝިޔާގެ ސުމަޓްރާޔަށް މި ބިންހެލުމާ އެކީގަ މި ކާރިސާ ރާއްޖެ ވެސް ސުނާމީ އަރާފަ މިވަނީ. މި ކާރިސާގަ ރާއްޖެއިން 82 މީހަކު ނިޔާވެފަ އެބަވޭ. އަދި 26 މީހަކު ގެއްލިފައިވާކަން މި ފާހަގަކޮށްލެވޭ. ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ރަށްރަށުގެ ތެރެއިން ނުވަ ރަށް ފިޔަވާ އެހެން ހުރިހާ ރަށަކަށް ވެސް އެކި ވަރުގަ މި ސުނާމީގެ އަސަރު ނުވަތަ ރާޅުގެ އަސަރު ކޮށްފަ އެބަވޭ. ބައެއް ރަށްރަށުން މި މީހުން ނޫޅެވޭ ވަރަށް ގެއްލުންވެފަ ވުމާއެކީގަ އެ ރަށްތަކުން މީހުން ބަދަލުކުރުމުގެ މަސައްކަތްތައް ވެސް ކޮށްފަ އެބަވޭ. މިއާއެކީގަ މި ހާދިސާއާ އެކީގަ ރާއްޖޭގެ އުފެއްދުންތެރިކަން ވަރަށް ބޮޑަށް ދަށަށް ގޮސް ނުވަތަ ރާއްޖޭގެ ގައުމީ ތަރައްގީއަށް އެތަކެއް ހުރަސްތަކެއް އެޅިގެން ދިޔަ ކަން ފާހަގަކުރެވޭ. 420 މިލިއަން ޑޮލަރުގެ ގެއްލުން މި ހާދިސާއާ ގުޅިގެން ލިބިފަ އެބަވޭ. ރައްޔިތުންނަށް ޒަރޫރީ ބޭނުންތައް ފުއްދައިދިނުމަށްޓަކާ އަދި ހާއްސަ ގޮތެއްގަ ކާބޯތަކެއްޗާ ބޭހުގެ ތަކެތި ފޯރުކޮށްދިނުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވިފަ އެބަވޭ. އަދި ބޯހިޔާވަހިކަން ގެއްލުނު ފަރާތްތަކަށް ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމުގެ މަސައްކަތްތައް ވެސް ކުރެވިފަ އެބަހުރި. ހާއްސަ ގޮތެއްގަ ވަގުތީ ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމުގެ އިތުރަށް ދާއިމީ ބޯހިޔާވަހިކަން ހޯދައިދިނުމުގެ މަސައްކަތްތަކެއް ވެސް މި ސަރުކާރުން ފައްޓަވާފަ އެބަހުރި. އަދި މީހުން ދިރިނޫޅެވޭ ވަރަށް މި ގެއްލުން ލިބުނު ރަށުގަ ދިރިއުޅުނު ރައްޔިތުން އެހެން ރަށްތަކަށް މި ބަދަލުކޮށްފަ އެބަވޭ. އަދި މިއާއެކީގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަވަނީ ރާއްޖެއަށް މި ދިމާވި ސުނާމީގެ ކާރިސާއާ އެކީގަ ދިވެހިންގެ އެއްބައިވަންތަކަން ވަރަށް ފުރިހަމައަށް ފެނިގެން ދިޔަ. މި ދުވަސް އަޅުގަނޑުމެންނަށް މި ފާހަގަ ކުރަނީ ވެސް މިކަން ހަނދާން ކުރުމުގެ ގޮތުން އެ ސުނާމީގެ ކާރިސާގަ ދުނިޔެ ދޫކޮށްދިޔަ މީހުންގެ ހަނދާން އާކުރުމާ އަދި ދިވެހިންގެ އެއްބައިވަންތަކަން އެދުވަހު ދައްކުވައިދިން ގޮތުގެ ހަނދާން އާކުރުމުގެ ގޮތުން މި ދުވަސް މި ފާހަގަކުރަމުން މިދަނީ. އަދި އަންނަން އޮތްތަނުގަ ވެސް ޤައުމަށް ދިމާވާ ކޮންމެ ކަމެއްގަ ވެސް އެއްބައިވަންތަކަމާ އެކީގަ މަސައްކަތް ކުރުމުގެ މުހިއްމުކަން ދައްކުވައިދިނުމުގެ ގޮތުން މި ދުވަސް މި ފާހަގަކުރެވިގެން ދަނީ. ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް އޭރު ފާހަގަވާނެ މި ކާރިސާ ކުރިމަތިވުމާ އެކީގަ އެކަކު އަނެކަކަށް އެހީތެރިވުމުގެ ގޮތުން މި ވަގުތުން ފެށިގެން މަސައްކަތްތައް ކުރަމުން ދިޔަ. އެހީތައް އެކި ރަށްރަށުން އަނެއް ރަށަށް ގެއްލުން ލިބުނު ރަށްތަކަށް ފޯރުކޮށްދިނުމުގެ މަސައްކަތްތައް މަސްދޯނި ފަހަރުގަ ހަމަ ފޯރުކޮށްދީގެން ދިޔަ މަންޒަރުތައް އަޅުގަނޑުމެންނަށް މި ލިބުނު މައުލޫމާތުތަކުގެ އަލީގަ އެބަ ފެނިގެންދޭ. ހާއްސަ ގޮތެއްގަ އޭރު އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް މި ޗަކަށް ވުމާއެކީގަ އެތަކެތި ފޯރުކޮށްދިނުމަށްޓަކާ އަވަސް ފިޔަވަޅުތަކެއް އެޅިގެން ދިޔަ މަންޒަރު ފެނިގެން ދިޔަ. ލާމް ގެންގުޅޭ އަންނައުނާ އަދި އެހެނިހެން ސާމާނުތައް ވެސް ފޯރުކޮށްދިނުމުގަ ދިވެހި ރައްޔިތުންގެ ފަރާތުން ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރެވިގެން ދިޔަ. ބޭރުގެ އެހީއަށް މަޑު ކުރުމެއް ނެތި ރައްޔިތުންގެ ފަރާތުން ވަރަށް ބޮޑު އެހީތެރިކަމެއް ވަގުތުން ވަގުތަށް ފެށިގެން ދިޔަކަން ފާހަގަކުރެވުނު. މި ހާދިސާއަކީ އަޅުގަނޑު ހަމަ ގައިމުވެސް ދިވެހި ރައްޔިތުންގެ ތެރެއިން އެތައް ބައެއްގެ ދިރިއުޅުމަށް ބޮޑެތި އަސަރުތަކެއް ކުރެވުނު ހާދިސާއެއް. އެތައް ދުވަހެއްގެ މަސައްކަތުން މި ކުރި މަސައްކަތުން ބިނާކުރި ދިރިއުޅުން ފަނާވެގެން ދިއުމާ އެކީގަ އަލުން އެ ދިރިއުޅުން އާބާދު ކުރުމަށް ނުވަތަ އަލުން ދިރިއުޅުން ބިނާކުރުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރަން ޖެހުނު ދަނޑިވަޅެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވިގެން މިދަނީ. ދެން މި ސުނާމީ ކާރިސާ ބަލާލާއިރުގަ ރާޅުތައް އަރައިގެން އައިރުގަސް އޭރު އަޅުގަނޑުމެންނަކަށް ނުއެއް އިނގޭ މި ކިހިނެއް ވެގެން އުޅޭ ކަމެއް ކަމެއް، ރާޅެއް އަރައިގެން އައި މަންޒަރު އަޅުގަނޑުމެންނަށް މި ފެނުނީ. އެ މާ ފަހުން އަޅުގަނޑުމެންނަށް މި އެނގުނީ ސުނާމީގެ ނަމުގަ ނުވަތަ މިފަދަ ހާދިސާއެއްކަން މި ހިނގައިގެން މިދިޔައީ. ދެން ހާދިސާ ހަމަ ބަލާލާއިރުގަ އިންޑޮނޭޝިއާގެ ސުމަޓްރާޔަށް ރިކްޓާ މިންގަނޑު 9.1ގެ ބާރުމިނުގަ މި ބިންހެލުމެއް އައިސް މިވަނީ. އެ ގާތްގަނޑަކަށް 8 މިނެޓާ 10 މިނެޓާ ދެމެދު އެ ބިންހެލުން ނުވަތަ އެ ގުޑުންތައް ދެމިގެން ދިޔަ ކަމަށް މި އަޅުގަނޑުމެންނަށް މި މައުލޫމާތުތައް ލިބިފަ މިހުރީ. މިގޮތަށް ބަލާލާއިރުގަ ރާއްޖެއަށްވެސް ހަމަ މި ރާއްޖެ އުފެދިފައި ގޮތުން ބިންހެލުމުގެ ސީދާ އަސަރު ނުކުރި ކަމުގަ ވީނަމަވެސް، ބިންހެލުމާ ގުޅިގެން ފަތިހު 5:58 ހާއިރުގަ ސުނާމީގެ ބިޔަ ރާޅުތައް އުފެދިގެން ދިޔަ. އަދި އެ ރާއްޖެ އުފެދިފަ އޮންނަ ސަރަހައްދުގެ ގޮތުން އަޅުގަނޑު ކުރިންވެސް ފާހަގަކުރިހެން ބިންހެލުމުގެ އަސަރު ސީދާ ރާއްޖެ ނުކުރި ނަމަވެސް، އެދުވަހު ބިންހެލުމުގެ އިހުސާސް ގިނަ ބަޔަކަށް މި ކުރެވުނުކަން ފާހަގަ އެބަ ކުރެވޭ. ބައެއް މީހުން ބުނާ ގޮތުގަ އުސް އިމާރާތްތަކުގެ މި ފާރުތަކަށް މި އިމާރާތްތަކުގަ ތިބި މީހުންނަށް ފާރުތައް ގުޑާހެން ހީވެ އަދި ގެންގުޅޭ ތަކެއްޗަށް އެކަމުގެ މި ގުޑުންތައް އަސަރު ކުރިކަން މި ފާހަގަކުރެވިގެން އެބަދޭ. އަދި ހަމަ މިއާއެކީގަ އެ ވަގުތުތަކުގެ ތެރޭގަ މި ބިންހެލުމުގެ މި އިހުސާސް ކުރެވުނު ކަމުގަ ވީނަމަވެސް، ފަހުން އޭގެ އަސަރެއް ފެންނަން ނެތުމާ އެކީގަ މި އެހެން ދުވަސްތަކޭ އެއްގޮތަށް ހަމަ އެ ރައްޔިތުން އެކި ކަންކަމުގަ ހަރަކާތްތެރިވަމުން ދިޔައީ. އެހެން ނަމަވެސް، އެކަން މި ހެނދުނު 9:23 ހާއިރު ބަދަލުވެގެން ދިޔައީ މި ސުނާމީގެ ރާޅުތަކާއެކީގަ ބޮޑެތި ރާޅުތަކެއް ރަށްރަށަށް އަރާ އެތަކެއް ގެއްލުންތަކެއް ކުރިމަތިވެގެން ދިޔަ މަންޒަރު އަޅުމެންނަށް މި ފެނިގެން މި ދިޔައީ. ދެން މި ކާރިސާގަ ދިވެހިންގެ ތެރެއިން 82 ބައެއް މީހުން ވެސް މި ހާދިސާގަ ހަމަ އަނިޔާވެފައިވާކަން. އަދި ހަމަ މިއާއެކީގަ 26 މީހަކު ގެއްލިފަ އެބަވޭ. 23 ރަށަކަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބުނުކަން ވެސް މި ފާހަގަ އެބަ ކުރެވޭ. މީގެ އިތުރަށް 15,000 މީހުންގެ ގެދޮރު ގެއްލި 13 ރަށަކުން މީހުން ހުސްކޮށް އެހެން ރަށްރަށަށް ބަދަލުކުރަން ޖެހުނު. ދެން ހަމަ މިއާއެކީގަ މި ކާރިސާއާ ގުޅިގެން ރާއްޖޭގެ މުވާސަލާތީ ވަސީލަތްތައް ނުވަތަ އިންޓަރނެޓްގެ ޒަރީއާ މިދޭ ހިދުމަތްތަކާ އަދި މުވާސަލާތު ގުޅުން ކެނޑިގެން ދިޔަ. އެ ޒަމާނަކީ އެހާ ބޮޑަށް މި ދާއިރާއިން މި ތަރައްގީ ކުރެވިފައިވާ ޒަމާނަކަށް ނުވުމާއެކީގަ އާންމުގޮތެއްގަ ރަށުގެ ރައްޔިތުންނަށް ވެސް މި އަތޮޅު އޮފީސް ނުވަތަ ރަށު އޮފީސް މެދުވެރިކޮށް އެފަދަ މައުލޫމާތުތައް ފޯރުކޮށްދެވިގެން މި ދިޔައީ. އެހެން ނަމަވެސް، މި ހާދިސާއާ ގުޅިގެން ވަގުތުތަކަކަށް މި މުވާސަލާތީ ގުޅުން ކެނޑިގެން ދިއުމާ އެކީގަ މާލެ އަދި އެހެން ތަންތަނުގަ މި ހިނގައިގެން އުޅޭ ކަންތައްތަކުގެ މައުލޫމާތު ރަށްރަށުގެ ތިބި ރައްޔިތުންނަކަށް ހާމަވާ ގޮތެއް ނުވި. އެއާއެކީގަ ކަންބޮޑުވުންތަކެއް އުފެދިގެން ދިޔަ މަންޒަރު އަޅުމެންނަށް ފެނިގެން ދިޔައީ. ދެން އެއަށްފަހު ރާއްޖޭގެ އެހެން ރަށްރަށަށް ވެސް ސުނާމީގެ އަސަރުތައް ކުރަމުން އަންނަކަން އޭގެ ވަގުތުތަކެއް ފަހުން މި އެނގިގެން ދިއުމާ އެކީގަ ލިބުނު ގެއްލުންތަކުގެ މައުލޫމާތުތައް ހާމަވާން ފަށާފަ މިވަނީ. އާދެ، އަޅުމެން ސުނާމީ ކާރިސާއަށް މި 20 އަހަރު ފުރުން ނުވަތަ ދިވެހިން އެދުވަހު ދައްކަވާދިން އެއްބައިވަންތަކަމަށް 20 އަހަރު ފުރުން ފާހަގަކުރަމުން ދާއިރުގަ، މިދުވަސް އެންމެ ބޮޑަށް މި ފާހަގަކުރެވިގެން ދަނީ ދިވެހި ރައްޔިތުންގެ ފަރާތުން އެދުވަހު ފެނިގެން މިދިޔަ އެއްބައިވަންތަކަމާ އަޚުވަންތަކަމުގެ ގުޅުންގެ ދޭހަކޮށްދޭ ނުވަތަ އެކަމުގެ މައްޗަށް އަޅުމެން މިދުވަސް ފާހަގަކުރަމުން މިދަނީ. އެދުވަހު އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ މި އަތުކުރި އޮޅާލާ ވަރަށް ފުރިހަމަ ނަމޫނާ ދައްކުވާދިންކަން ފާހަގަ އެބަ ކުރެވޭ. ހާލުގަ ޖެހުނު މި ރައްޔިތުންނަށް އަޅާލުމާ އޯގާތެރިކަމާ އެހީތެރިކަން ފޯރުކޮށްދޭން ދިވެހިން އެދުވަހު ދައްކުވާދިނީ ވަރަށް ފުރިހަމަ، އަޅުމެންގެ ސަގާފަތުގެ ތެރެއިން ނުވަތަ އަޅުމެންގެ މި ދިރިއުޅުމުގެ ވައްޓަފާޅިއަށް ބަލާލާ ކަމުގަ ވަނީ ނަމަވެސް، ސަގާފަތަށް ބަލާލާ ކަމުގަ ވަނީ ނަމަވެސް، ދިވެހިންނަކީ ހަމަ އެއްބައިވަންތަކަމާ އެކަކު އަނެކަކަށް އެހީތެރިވުމުގެ ފުރިހަމަ ނަމޫނާ ދައްކާ ބައެއްކަން އެބަ ފާހަގަވޭ. އެދުވަހު ވެސް މިފަދަ ނަމޫނާ އަޅުމެންގެ ތެރެއިން ދައްކުވާދިން ނުވަތަ ރީތި މިސާލު އަޅުމެންގެ ތެރެއިން ދައްކުވާދިން. ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ހަމަ މި ހާލުގަ ޖެހުނު މީހުންނަށް އެހީ ފޯރުކޮށްދިނުމަށް ސަރުކާރުގެ އިދާރާތަކާ ސިފައިންނާ ފުލުހުން ގުޅިވަޑައިގެން ކުރެއްވި މަސައްކަތްތަކުގަ ދިވެހި އެތައް ރައްޔިތުންގެ އެއްބާރުލުން ފެނިގެން ދިޔަ. ޒަރޫރީ ތަކެތި އެއްރަށުން އަނެއްރަށަށް ފޯރުކޮށްދިނުމުގެ މަސައްކަތްތަކުގަ މި ކަމާ ގުޅުންހުރި ފަރާތްތަކާ އެކީގަ މި ރައްޔިތުން ކުރަމުން ދިޔަ ކަން އަޅުމެންނަށް ފާހަގަ އެބަ ކުރެވޭ. އެގޮތުން ކާބޯތަކެއްޗާ އަންނައުނު ފޯރުކޮށްދިނުމުގެ މަސައްކަތްތައް ކުރަމުން ގެންދެވިކަން ފާހަގަ އެބަ ކުރެވޭ. ދެން ހަމަ މިއާއެކީގަ މި ސުނާމީ ކާރިސާއާ ގުޅިގެން އެވަގުތު އެންމެ އަވަހަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ގޮތުގަ ނެޝަނަލް ޑިޒާސްޓާ މެނޭޖްމަންޓް ސެންޓަރެއް މި ތަރައްގީ ކުރެވިގެން މި ދިޔައީ. އެއާއެކީގަ މިއަދާ ހަމައަށް އައިރުގަ ވެސް މިތަނުން ގިނަ މަސައްކަތްތަކެއް ކުރަމުން އެބަ ގެންދޭ. ހާއްސަ ގޮތެއްގަ ކާރިސާތަކާ الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. اللهم رب هذه الدعوة التامة والصلاة القائمة، آت محمدا الوسيلة والفضيلة والدرجة الرفيعة، وابعثه مقاما محمودا الذي وعدته، وارزقنا شفاعته برحمتك يا أرحم الراحمين. وصلى الله على محمد وآله وصحبه وسلم. والحمد لله رب العالمين. އާދެ، ސުނާމީ ކާރިސާއާ ގުޅިގެން އޭރު މި ރައްޔިތުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމާ އަދި މި ކާރިސާއަށް ތައްޔާރުވުމުގެ ގޮތުން އޭރު ނެޝަނަލް ޑިޒާސްޓާ މެނޭޖްމަންޓް އޮތޯރިޓީގެ ސެންޓަރުގެ ނަމަކަށް މި ހާއްސަ ސެންޓަރެއް މި ގާއިމްކޮށްފަ އެބަވޭ. މި ސެންޓަރު ގާއިމްކުރުމުގެ އެންމެ މުހިއްމު މަޤްޞަދަކަށް ވަނީ ކާރިސާއަށް ދުރާލާ ތައްޔާރުވުމާ އަދި އެންމެ އަވަހަށް މި ހިދުމަތް ދިނުމުގެ ގޮތުން މި ސެންޓަރު އޭރު ތަރައްގީކޮށްފަ ވަނީ. މިއާއެކުގަ މިހާތަނަށް އައިރުގަވެސް އެ ސެންޓަރުން މި މުހިއްމު މަސައްކަތްތަކެއް ކުރެވިފަ އެބަވޭ. އަދި ހަމަ މިއާއެކީގަ އެތަނުގެ މަސައްކަތްތައް އިތުރަށް ފުޅާކުރުމުގެ ގޮތުން ސަރުކާރުން ވަނީ ޑިޒާސްޓާ މެނޭޖްމަންޓް އޮތޯރިޓީއެއްގެ ގޮތުގަ އެތަން ބަދަލު ކުރައްވާފަ. މިއާއެކީގަ މި ކާރިސާތަކުން ދުރާލާ ރައްކާތެރިވުމާ އަދި ފިޔަވަޅުތައް އެޅުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ދުރާލާ ކުރުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރެވެމުން މިދަނީ. މިގޮތުން މިފަދަ ހާދިސާއެއް ދިމާވެއްޖެ ކަމުގަ ވަނީނަމަ، އެންމެ އަވަހަށް މި ދުރާލާ މި އެކަމަށް އިޖާބަ ދިނުމުގެ ގޮތުން މަސައްކަތްތަކެއް ކުރެވެމުން ދާ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެންނަނީ. އެހެން ކަމަށް ވުމާއެކީގަ މިހާރު މި މަސައްކަތްތައް އިތުރަށް ފުޅާ ކުރުމަށްޓަކާ ނުވަތަ މިކަންތައްތައް ކުރިއެރުމަށްޓަކާ މިވަނީ ޑިޒާސްޓާ މެނޭޖްމަންޓް އޮތޯރިޓީން މޯލްޑިވްސް ޑިޒާސްޓާ ރިސްކް މެނޭޖްމަންޓްގެ ނަމުގަ، ރިޑަކްޝަންގެ ނަމުގަ ޚާއްޞަ މި ސްޓްރެޓެޖީއެއް އެކުލަވާލާފަ. އާދެ، މިހާރު މިވަނީ ވިލުންތެރި 20ގެ ނަމުގަ ޚާއްޞަ މި ފޮތެއްވެސް މި ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބަށް މި ހަދިޔާ ކުރައްވާފަ. އާދެ، ސުނާމީ ކާރިސާ ގުޅިގެން މި ސުނާމީ ކާރިސާ 20 އަހަރު ފުރުމާ އެކީގަ މި ދުވަސްތައް ހަނދާންކުރުމުގެ ގޮތުން ހާއްސަ ގޮތެއްގަ ސުނާމީ ކާރިސާ މީގެ މައުލޫމާތުތައް ހިއްސާކުރުމަށްޓަކާ އާޓް ގެލަރީގަ ޚާއްޞަ ފޮޓޯ މައުރަޒެއް މިވަނީ ހުޅުވާފަ. ދެން މި މައުރަޒުގަ މިވަނީ އެދުވަހުގެ ހާދިސާތައް ދައްކުވާދޭ ފޮޓޯތަކެއް ބަހައްޓާފަ. އެދުވަހު މި ލިބުނު ގެއްލުންތަކާ އަދި ޤައުމު އަލުން ބިނާކުރުމަށްޓަކާ ކުރެވުނު މުހިންމު މަސައްކަތްތައް ދައްކުވާދޭ ޚާއްޞަ ފޮޓޯތަކެއް މިތަނުން ފެންނަން އެބަހުރި. އޭގެ ތެރޭގަ އެންމެ އަވަހަށް މި ޒަރޫރީ ތަކެތި ފޯރުކޮށްދިނުމުގެ މަސައްކަތްތައް ކުރަމުން ދިޔަ ގޮތާ އަދި މިނޫނަސް ޤައުމު އަލުން ބިނާކުރުމަށްޓަކާ ކުރެވޭ މުހިންމު މަސައްކަތްތައް ދައްކުވާދޭ ފޮޓޯތަކެއް މިތަނުގަ ބަހައްޓާފަ ވަނީ. މިއަދު ހަވީރުން ފެށިގެން މި މައުރަޒު އާއްމުންނަށް ހުޅުވާލުމަށް ނިންމާފަ އެބަވޭ. މިގޮތުން މިއަދު ހަވީރު 4 ގަޑި ސުންމިނެޓުން ފެށިގެން 18 ގަޑި ސުންމިނެޓަށް އަދި ރޭގަނޑުވެސް މި މައުރަޒު ކުރިއަށް ގެންދުމަށް ނުވަތަ އާއްމު ރައްޔިތުންނަށް ވަދެވޭނެ ގޮތަށް ހުޅުވާފަ މި ބަހައްޓަނީ. ހަމަ މިއާއެކީގަ ހުކުރު، ހޮނިހިރު، އާދިއްތަ މި ތިން ދުވަހު ވެސް އެކި ގަޑިތަކުގަ މިތަން ހުޅުވާފަ އެބަ ބަހައްޓާ. އެގޮތުން ހުކުރު ދުވަހު ހަވީރު 16 ގަޑި ސުންމިނެޓުން ފެށިގެން ރޭގަނޑު ވަންދެން އާއްމު ރައްޔިތުންނަށް މިތަން ހުޅުވާފަ އެބަހުރި. އަދި ހޮނިހިރު ދުވަހު އަދި އާދިއްތަ ދުވަހު ހެނދުނު 10 ގަޑި ސުންމިނެޓުން ފެށިގެން 18 ގަޑި ސުންމިނެޓަށް އަދި ހަމަ މިއާއެކީގަ ރޭގަނޑުވެސް މިތަން ހުޅުވާފަ މި ބަހައްޓާ ގޮތަށް މިވަނީ ނިންމާފަ. ދެން ހަމަ މިއާއެކީގަ ފާހަގަކޮށްލެވޭ މި ރަސްމިއްޔާތުގަ ނުވަތަ އާޓް ގެލަރީ ހުޅުވުމަށް މި ބޭއްވި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް ވަނީ ހަމަ އެދުވަހުގެ ހަނދާންތައް، އެދުވަހު ދިވެހިން ދައްކުވައިދިން އެއްބައިވަންތަކަމުގެ މުހިންމުކަމުގެ މައްޗަށް އަލިއަޅުވާލާ ވާހަކަފުޅު ދައްކަވާފަ. ހާއްސަ ގޮތެއްގަ އެދުވަހު އަޅަމެންނަށް މި ދިމާވި ހާދިސާގެ، މި ހިތާމަވެރި ހާދިސާގެ މަތިން ހަނދާންކޮށް އަދި އެއްބައިވަންތަކަމުގެ މުހިންމުކަމުގެ މައްޗަށް އަލިއަޅުވާލާ ވާހަކަފުޅު ދައްކަވާފަ އެބަވޭ. މީގެ އިތުރުން ނޭޝަނަލް ޑިޒާސްޓާ މެނޭޖްމަންޓް ސެންޓަރގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ ހިސާން ހަސަން ދެއްކެވި ވާހަކަފުޅަށް ބަލާލާއިރުގަ، ހިސާން ވެސް މިވަނީ ހަމަ މި ކާރިސާއާ ގުޅިގެން ގައުމުގެ އުފެއްދުންތެރިކަން 62 އިންސައްތަ ދަށަށް ދިޔަކަން ފާހަގަކުރައްވާފަ. އަދި މި ގެއްލުންތައް 420 މިލިއަން ޑޮލަރަށް އަރާކަން ފާހަގަކުރައްވާފަ އެބަވޭ. މި ރަސްމިއްޔާތުގަ މިވަނީ ނޭޝަނަލް މޯލްޑިވްސް ރިސްކް މެނޭޖްމަންޓް ނުވަތަ އޭގެ ކާރިސާތަކުން ދުރާލާ ތައްޔާރުވުމާ އަދި އެކަމަށް އަވަހަށް އިޖާބަ ދިނުމުގެ ގޮތުން އެކުލަވާލާފައިވާ ޚާއްޞަ ސްޓްރެޓެޖީއެއް އިފްތިތާޙްކޮށްފަ. މި 2026ން 2030ގެ ނިޔަލަށް އެކުލަވާލާފައިވާ ސްޓްރެޓެޖީއެއްކަން ފާހަގަކޮށްލެވޭ. އާދެ، މިހާ ހިސާބުން އަޅަމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެމުން އައި ލައިވް ކަވަރޭޖް ނިންމާލާ ވަކިވެލާނަން. ހުރިހާ ބެލުންތެރިންނަށްވެސް ވަރަށް އުފާވެރި ވަގުތަކަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.